네, 거지님 안녕하세요. 그래요? 부자님 안녕하세요. 아니, 뭔 소리예요? 저 부자라니까요? 됐나요? 이메다 저기입니다. 부자라서 구독자 5천만 명임. 님 동생이 저보고 자기 언니랍니다. 빨리 주소 주세요. 리서 빨리빨리 샵샵샵집 옮겨 아프리카로. 님들한테 어울리는 곳으로 데려다 드릴게요. 노노 님들 차단 소린. 이제 나도 러시아로 떠나야 되겠다. 떠야지. 원래 거지들은 만만한 다른 모기에 맞아 하루 만에 부자가 되었다. 그래서 실시간에 켰는데 안녕하세요. 오늘은 실시간에 켰어요. 재원이님 저 이제 부자인데요. 네 이거요. 님 차단할까요? 쯧쯧쯧. 님 저 사실 부자 아니고 평인입니다. 아 죄송해요. 네 나도 꺼야겠다.